Time Story ကိုအားပေးနားဆင်နေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါဗျာ။ဒီနေ့မှတင်ဆက်ပေးမှာတော့မောင်ညုံမိုင်းတန်လင်းရေးသားထားတဲ့ရွှေဘိုသားဥက္ကုံးမောင်ဆိုတဲ့ဇာတ်လမ်းကိုကျွန်တော်နေလင်းကတင်ဆက်ပေးမှာဖြစ်ပါတယ်ဗျာ။ဟုတ်ကဲ့ဇာတ်လမ်းလေးမစတင်ခင်မှာတော့ကျွန်တော်တို့ရဲ့ Time Story Channel ကနေပြီးတော့ဒီလိုမျိုးစိတ်လှုပ်ရှားစရာကောင်းတဲ့ဇာတ်လမ်းတွေအများကြီးကိုတင်ဆက်ပေးရမှာဖြစ်လို့ကျွန်တော်တို့ရဲ့ Channel လေးကို Subscribe လုပ်သားပေးပါအောင်ဗျာ။ဗီဒီယိုအသစ်တင်နိုင်တည်ရှိရဖို့အတွက်ဘေးနားကနိုဒီခေါင်းလောင်းလေးကိုလည်းနှိပ်ထားပေးပါအောင်ဗျ။တနေ့သောအခါမှာတော့ကျွန်တော်ရဲ့မိတ်ဆွေရှေးဟောင်းပစ္စည်းတွေစုဆောင်တဲ့ကိုဖားရွှေကျော်ဆိုတဲ့သူကထူးဆန်းတဲ့လူတစ်ယောက်နဲ့ကျွန်တော်ကိုမိတ်ဆက်ပေးပါတယ်။ကဲကိုညုံမကြီးခေါ်လာကကျုပ်တို့ဆရာတော်ဦးတီလာရဲ့တပည့်ဦးကုံမောင်နဲ့ဦးကုံမောင်ဟိုဒါကတော့ကျွန်တော်ရဲ့မိတ်ဆွေဂမ်ဘီယာဖြစ်ရဆန်းရဲ့စာရေးဆရာမောင်ညုံမိုင်းတန်လင်းလို့ခေါ်ပါတယ်။ဟိုလူထူးဆန်းဘားတိုက်ပုံဦးရကျော်တို့ပုံမှန်ပြည့်ရည်တီကြီးတို့နောက်ပါတယ်ဦးရီကျန်းတို့အကြောင်းရေးတဲ့စာရေးဆရာမဟုတ်လားဗျအဟုတ်ဟုတ်ပါတယ်ခင်ဗျအဘကကျွန်တော်ရေးတဲ့ဂမ်ဘီယာဖြစ်ရဆန်းကျယ်တွေကိုအတော်ဖတ်ဖူးတယ်နဲ့တူပါရဲ့ဖတ်ဖူးတာဗောစာရေးဆရာရဲ့လူထူးဆန်းဘားတိုက်ပုံဦးရကျော်ပြည်ကြီးစီတီဝင်မဲ့မူဂျိုးစောရနက်ခဲကြောင်နဲ့နှကောင်းပိတ်တာရောက်သူမတ်ကြွေနဲ့မြင်းခွာတန်အဲ့ဒီဝိထုတွေအားလုံးဖတ်ပြီးအားလုံးကိုလည်းကြိုက်ပါရဲ့ဟုတ်ကျေးဇူးတင်ပါတယ်အဖရဲ့အဖကအတော့ကိုစာဖတ်နိုင်တာပဲဟုတ်မျက်မှန်လည်းမတက်ရဘူးနော်ဟုတ်တယ်ကွကျုပ်ကအခုအသက်85နှစ်တည်းရောက်နေပြီစပင်းမဖြူသွားတချောင်းမကျိုးဘူးကွမျက်စိလည်းမမုံဘူးနားလည်းမထိုင်းဘူးကွကျုပ်ဇင်းကြိုက်တောင်ကီတာလတောင်ကလမတောင်ပုတ်ပါတောင်တောင်တွေအားလုံးတက်ဖူးရောက်ဖူးတယ်မမောခဲ့ပါဘူးကွအံဝစရာပဲအဖရဲ့ဟုတ်ဘလို့စီကောင်းဝါကောင်းများမိခဲ့လို့လဲဗျအဘဦးကုန်းမောင်ရဲ့ကိုလုံးကိုထေကကြာကြာရရာထွားထွားကြံ့ကြံ့မဟုတ်ပေမဲ့ကြည်လို့တင့်နေပါရဲ့ကြည်ကြည်လေးလေးရှိပြီးမျက်လုံးမျက်ဖန်ကောင်းပြီးတော့မျက်နာပေါ်မှာတော့ပြုံးရိပ်တန်းနေပါရဲ့ရောင်နှုန်းကိုတော့စမင်းသားတွေလိုတွဲပြီးထုံထားပြီးတော့ပဝါနဲ့ပေါင်းထားပါရဲ့အဲ့ဒီမှာကျွန်တော်ရဲ့မိတ်ဆွေဦးဖားရွှေကျော်ကအဘရဲ့အကြောင်းကိုခမားတိရရင်တော့စာရေးလို့ကုန်းမမဟုတ်ဘူးကိုညုံမရဲ့ဟုတ်လားဒါဆိုရင်တော့ကျွန်တော်အဘကုန်းမောင်နဲ့တွေ့ရတာကံလုံကောင်းနေလို့ပဲမှတ်ရမှာပဲဗျာကိုညိုဘာလို့ကိုဖာရဟိုအဘကုန်းမောင်ရဲ့လက်မှာဆူထားတဲ့လက်စုပ်ကိုချွတ်လို့ရမလားအဲ့ဒါနဲ့အဘဦးကုန်းမောင်ရဲ့လက်ကိုလှမ်းကြည့်လိုက်တော့အဘရဲ့လက်တို့ကျွင်းမှာတက်လုံးကိုရွှေနေကိုထားတဲ့လက်စုပ်တစ်ခွင်တွေ့လိုက်ရပါတယ်ချွတ်မယ်ဆိုရင်တော့ရနိုင်မှာပါဗျာကိုဖာကြီးကအဘဟိုချွတ်ခိုင်းစမ်းပါဗျာသူ့ကိုစာရေးဆရာကချွတ်နိုင်ရနိုင်ပါမလားဗျာဟုတ်ကဲ့ရနိုင်မှာပါအဘကဲရော့စာရေးစရာကျွတ်အောင်ကျွတ်ရအောင်ကျွတ်ပြီးတော့ဗျာအဲ့ဒီလိုကျွတ်နိုင်ရင်တော့အဲ့ဒီလက်စုံမှာရွှေကငါးမူသားစာရေးစရာယူသွားပြီးတော့ဗျာအပါဦးကုံမောင်ကသူ့ရဲ့လက်ကိုဆန့်ထုတ်ပြီးတာကြောင့်သူ့ရဲ့လက်စုံကိုကျွတ်လို့ရခဲ့တဲ့အချိန်ယူမှာမဟုတ်ပေမဲ့အပါဦးကုံမောင်အမခံရဲနေတာကိုတော့အဓိကသိလို့ပြီးတော့အပါရဲ့လက်စုံကိုညာဘက်လက်နဲ့အသာလှည့်ပြီးကျွတ်လိုက်ပါတယ်လက်စုံကလှည့်ရင်တော့လဲနေပါတယ်ရှစ်တိုးနောက်ငယ်လို့ရင်လည်းချောင်းနေပါတယ်အဲ့ဒါနဲ့ကျွန်တော်လည်းပေါပေါပါပါဆွဲချုပ်လိုက်တော့လက်စုပ်ကိုချုပ်လို့မရဖြစ်နေပါရဲ့လက်စုပ်ကအရင်ကနေလက်တကြွယ်အစစ်အပြင်းမှန်ကိုရောက်လာပြီးတော့တစ်ဖက်ကနေတန်လိုက်နဲ့ဆွဲငင်လိုက်တယ်လို့ပဲပြန်ပြီးပါသွားပါတယ်ကျွန်တော်လည်းငါးချိန်တီတီဆွဲချုပ်ပေမဲ့ကျွလို့ခါနေကြမှာနောက်ကိုပြန်ပြန်ကတ်သွားတာကတော့အရင်ကအံဟောနေပါရဲ့ရလာကုန်ညိုအေးဗျာဟုတ်တမျိုးစမ်းနေတယ်လို့ပဲဗျကဲကဲရော့ဒါဆိုလည်းဆက်ပြနဲ့ပို့ပြီးချုပ်ဆက်မှာဗျအဘကုန်းမောင်ရဲ့ရွှေလက်စုံနဲ့လက်တကြွယ်လက်ကိုဆက်ပြားရေးချွဲချွဲတုပ်ပြီးလက်စုပ်ကိုဆွဲချုပ်ပေမဲ့လည်းဘလုံးမှမကျွတ်ခဲ့ပါဘူး။ဘယ်နဲ့လဲစာရေးဆရာရဲ့ရနိုင်ရဲ့လား။မရဘူးအဘရဲ့။ဟုတ်အရင်ကထူးဆန်းနေတယ်။ခဏလေးခဏလေး။အဲဒီလိုပြောပြီးတော့အဘကုန်းမောင်ကသူ့ရဲ့ဘယ်ဘက်လက်ကတလုံးလက်စုပ်ကိုညာဘက်လက်နဲ့ဆွဲချုပ်လိုက်တော့အလွယ်တကူကျွတ်ပြီးပါလာပါတယ်။ကဲစာရေးဆရာဒီလက်စုပ်ရဲ့အလေးချိန်ဘယ်လောက်သားရှိမယ်လို့ထင်လဲ။အဲရွှေကငါမူသားတလုံးကြောက်ကငါမူသားဆိုတော့အလုံးလုံးရှိတကြက်သားပေါ့ပါရဲ့ဒီလောက်ပဲအလေးချိန်ရှိမှလားစာရေးဆရာရဲ့ဟုတ်ကဲ့ပါအဲ့လောက်ပါပဲကျုပ်ဒီလက်စုပ်ကိုစာရေးဆရာရဲ့လက်မှာစွပ်ပေးမယ်ပြီးရင်လက်စုပ်ရဲ့အလေးချိန်ကိုပြန်ပြီးခံမှန်းပြဟုတ်ပြီလားဟုတ်ကဲ့ရပါတယ်ပါအဲ့ဒီနောက်မှာတော့အဘအုပ်ကုန်းမောင်ကကျွန်တော်ရဲ့လက်တကြွယ်မှာသူ့ရဲ့လက်စုပ်ကိုစွပ်ပေးလိုက်တော့အဲ့ဒီလက်စုပ်ကအလေးချိန်စီးစွားနေပဲကျွန်တော်ရဲ့လက်ကိုအောက်ကိုဆွဲချနေပါရဲ့ကျုပ်ရဲ့ဘယ်ဘက်လက်လဲတဖြည်းဖြည်းလေးလာပါရဲ့အဲ့ရနဲ့လက်စုပ်ဝတ်ထားတဲ့လက်ကိုအပေါ်ကိုပြန်မြောက်တော့လဲလုံးဝမြောက်လို့မရပါဘူး
Now so maro, let's look at Jamie and the PP Kadwabiro. Pete chain to do memia a lady in see the low shibi, Baluma Chalo Miaro Babu. Saizia. Kamiaba. Miaulu maro. Chalo Yaumla. Miaro Bauba. Tasu. T lesso ye a lady in a Balaudashi melo tele. Eh. Oh, come a Nabida lady no, she met in a by it. Ho ye la Saizia, eh. ဟုတ်ကဲ့ဟုတ်ပါတယ်ဘာရဲ့နားလူစာရေးဆရာကဟုတ်တယ်ဆိုမှတော့ဟုတ်လိုက်ပေါ့ဗျာခိုင်ခိုင်ခိုင်ကြုံပဲချုပ်ပေးပါမယ်အဖဟုတ်ဒါကမျက်လည်လိုက်မဟုတ်ပါဘူးကွယ်မျက်လည်လည်းမဟုတ်ဘူးလက်လည်လည်းမဟုတ်ပါဘူးကွယ်ဒါဆိုအဖကကျွန်တော်ကိုစိတ်ညစ်ပြီးတော့လိုတလိုခိုင်းလိုက်တာလားအဲ့ဒါကတော့ဟောဒီတလုံးရဲ့အနှစ်သာရဆွမ်းရည်ကြောင့်ပဲကွယ်စာရေးဆရာကြားဘူးတယ်မဟုတ
deity, pia deity, dana deity, elido deity mihaja lulu, daru debi sirigo, pedha dene, a chonis ne meman bonsabi, mine pubin yara ve kwe. Dapi, a legion a chumanai, deity doma, damamaho, deity deva on a delongo yamala. Mayabu, ya no? Nangan jaga pina shinri, a legion a chosa nale de jene, dan lulu yare, dule lulu yare. Gongo Bioyan, Shui Duba Lolo Yare. Duruga Abu Birago, Nale Rago. Jodum Yamale, Dane Dudi, Shui Duri Lolo Yavare. Dabime, Shui Sipinane, Delondaru Debbie Siguro, Loyaraga, Kake Nanere Saisiae. Erago began Kedonga, Shin Isa Konaga, Aumingere. Yu Yu Aumianam Hopuno. Be you a Lele Lobima Aumingera. Era Saisia Tila, Madiba Uba. Yehanjiga tila le shire, pinya le shire. Dabi me, pinya shi dole, the tea pike, so the low. Began to be long or shimu yame, lu ama kangere. Dabi me, shui lu jin, shui yin, shui yame. Sambima, se yama go ya. Dido bishiminga, shidumia shui bong obiro, delong omo pony o yonu jui laide. Shui da gonyo, shui pide delong pimala kebuli. Shimin le se su dabiro. She mu yu ame lu ama kange de siya pongyi gu, bie din chong cha yi su ghe da bo. Siya ro le, du ye mi lo na lo ngu pao bido, pia si dan khe bie lai de. Siya ro le, si na ji lo bido, du bo wa bia on so ju bie ghe de de lo ngu, pongyi jong na rigu ko bido. Yo, du ka bie de de lo, e na gu di de dwa lu mi lai lu kai nghe de. Pongyi jong na li ga le, siya ro kai nghe dain e na jene lu mi lai do, ba bio mle siya he. Ina jene ma shui yang da wing wene, a yang rui lani lu, pong yi gu bie xiao jia re kwe. Shibya, shibya. Hey, jang na. Papi lu ro he, lian da jane. Ho, ina jene gu di de ma, shui yang ni lani lu papi ya. Hey, jang na ru ye. Palo jang ina gu di de ga, shui yang lin le dao ba ni ya da ro. Ho, di ma piya. Shibya ga da longo dao ka bi lu, ina jene lun bi lai su lu lun bi bi. Ho, ma jake ma we jene ga ni. หูช่วยเอาหนี้เดือนละเจ้าบ้าละนะพี่อ่ะเฮ้ยแต่แม่ไม่ลาเหตุเจ้าหน้ารู้เย่แม่มาพี่อ่ะมันยังไม่มาพี่อ่ะไม่ยอมเห็นเสียงพี่อ่ะกูเลยลาไปจีรำมือพี่อ่ะเฮ้ยเจ้าหน้ารู้เย่งามากะมีสิ่งนั่นลงมีสิ่งบุรีแต่แค่พี่ไปเลยลูกมีสิ่งมีสิ่งรบกวนอืมเฮ้ยพี่เฮ้ยพี่อ๋อพี่กว่าอ๋อพี่อ๋อพี่มองเจ้าหน้ารู้พี่อ่ะ สาวๆรู้ว่ากูดีเอ็นอาเจเนี่ยลืมไปเลยเด้เจ้าหลงกูเปลี่ยนเส้นเสียบีโอยี่สิบแต่เส้นบีงาสีกูยูเก้กูเอ้ตัวตัวตัวมีมีลูกจ้าเซนที่มาพี่อ่ะกับพี่อาจีพี่อ่ะเสียกูพี่น้องมีลูกนั่งลงเฉยๆเส้นมีลูกนั่งลงเฉยๆมีอันตัวบีเว้ยเก้ที่มาพี่อ่ะสาวๆเสียยี่กูดีเอ็นอาเจเนี่ยช่วยเอาเว้ยนี่เด้เจ้าหลงกูพงยี่เลทเอ็กูยาวเลยเจ้าหลงเลวว่าบอกยาวจ้าเนี่ย พงศ์ก็ตัวพี่เสียอันนี้ดึงกูอายุแค่นั้นที่สิไล่เด็กกูเอริเชมาเว่ยสิ่งก็พี่บีโร่หน้าเมียสิ่งนั้นลงตัวเว่ยเด็กกับพี่อาจีเปลี่ยนยาวเลยเชื่อพี่อ่ะกับพี่อาจีละกูเต็มมาพี่อ่ะเมียลงนั้นลงยากให้บีละเมียมีอันพิเศษโอ้โหไม่รับพี่อ่ะโอ้เสกวยเจียวนี่ละเจ้าโอ้หน้าเมียสิ่งนั้นลงไม่ยากบ่พี่อ่ะโอ้ไม่ยากยาลูกจังเลยหน้าเมียสิ่งนั้นลงไม่ยากให้บาร์พี่อ่ะเฮ้ เป็นเมียหลงเฉยๆยาระเป็นเมียพี่เหตุแต่ในกบิอาจีก็เวลาพี่เดชเมียสิจะลงเนี่ยน้องเมียสิจะลงกูเมียสิจะลงมันสิโลเข้าไปจีพี่นี่เลย
เสียรอยเมื่อสิ่งเจ้ากูเทปีไอ้นาเรียกเปลี่ยนอยู่แล้วเดี๋ยวลงเนี่ยปูชาเลยรอเสียรอพงศ์ยี่เมื่อลงนั่นล่ะเลี้ยงยาบีเปลี่ยนมีเงียอะไรกูเอร่ากูเลยมีน้องช่วยเอาเวลานี่เดี๋ยวตัวเดี๋ยวลงกูจีบีอดีตเป็นยานักขุดตัวยาตัวเลยตัวทุกเรื่องเดี๋ยวลงเนี่ยน้องส่งสิงห์อ่ะเช่นยี่เนี่ยเสียมาไม่ฮอบูกูจริงเอจริงยี่เนี่ยเสียมาเสียมาเดี๋ยวลงเนี่ยติดที่น้องส่งพี่เมียวเดี๋ยวสุราตีเลยยาเลยตัวเลยตัว
ก็ยังเป็นเรื่องที่ยากนะเพราะช่วยคนเนี่ยเพียดตัวละก็อารมณ์ตุ้ยเลยเดี๋ยวใส่ใส่เสียเราเลยจะเนี่ยพิเศษเลยก็แต่ลุงเนี่ยตุ้ยรออารมณ์ก็ช่วยเพียดตัวละก็เฮ้ก็ไม่ยากจีเพียช่วยแนะนำกูตัวชิมยังกูเช่าให้แต่ได้มีลุงชิลเมียเจ้าจีจ้ามันเนี่ยเพียงอินชิมาเนี่ยเพียงมาสุดท้ายลุ้ยไปแก้เพียงมาเสียงเอซ่ากูนะช่วยมูจีอยู่ไม่รู้เพียวไรกูเฮ้เราเนี่ยยาวดอ ช่วยแนะนำยิ่งมีมาเลยจีบงจีรีมีเรื่องอินชีรีมาเลยเจ้าจีจ้าบ่งในพี่บีสาวในจ้าละกูเอร่าเสียงเอซ่ากูน่ายังจีก้าตัวใหญ่จะลงในไล่ดูไปเลยจ้าอากงลงช่วยพี่บีแต่พี่ลงเช่นอากงจ้าละกูเอร่ามาตัวก็เทนเดบีพี่เดนแทงแค่เกเรพี่เสียงไม่ได้จีก้าเลยหุ่นช้าดาวมันเกเรน่าดอเจสซี่บีส่วนช่วยพี่เดสุราตีบีรอเสียงเอซ่ากูน่าเหยียดจังเมลาลานี่จ้าละ จ่ายเงินประกันที่พี่ลงเลยอาลงเงินด้วยมาเล่าจาร์เอาไปแต่ที่บ้านเนี่ยคงรู้ก็มีพี่บีลูกพี่หนุ่ยพี่ก็มาสู้ลูกทีนี้อาการเนี่ยความมั่งพี่ไหมมาหัวเย็นอ๋อยังลูกเลี้ยงมาไม่เข้าผู้สูบีอ๋อจะไปเสียรอลูกตัวเนี่ยวิ่งอายก็จ้าร้องไม่กวยจะไปรอไล่เขี้ยวเสียพี่มาไล่เนี่ยกวยไม่รู้แต่ย้อนเส้นวิจารมาลูกีมาเอาเมียมุยาบีลูกก็จะมาอ่านเนี่ยนี่เกย์เหรอฮอร์รี่พี่สิโก้กูเนี่ยมาคว้าสองท้าบี เนี่ยดูอะไรลูกต้องมีรักกูเองไก่ไม่เลี้ยงลูกยาเยอะกูตัวมากูเลยเป็ดตัวเลยลูกประตูมาไม่เปิดเนี่ยเอริมาจะไปเจ้าหน้าก็ตุ้งเสียเสียงเอซ่ากูน่าไปเกเรพี่สิโก้จูบีเสียเสียงกูอุจจาระโดนไล่เดพี่บีมองจีเลยดูมีสิ่งมาเสียเสียงก็ไม่ใช่รักกูเองเสียเสียงกูชอบีแต่เจ้าเจ้าโอเคไหมตุ้งเสียเสียงก็รอประกันพี่เสียงไม่เปียจีเนี่ยมูมันไม่หนีไม่ได้ แต่หนูพี่ด่าเรื่องเดี๋ยวลงเดี๋ยวลงเนี่ยเช่นเอาลูกไปวิโอช่วยเลี้ยงกูเมียด้วยกันเองกูเอริทำไมกูจับบุตรบุตรเดิมเขาล่ะใส่เสียเหรอเขาเก็บบ้าจับบุไว้เอริมาเฮจีเดชเชดเชกูคุณที่เอเกียเป็นยังเชนวิกาแต่ที่มันทำไม่จับบุกูเอร่าบาลีบ้ากูว่าแต่โมจีพิเศษที่คุณรู้จริงเองกูสิกาเลยแต่โมชีเดพิเศษที่คุณเป็นเบียร์เลยกูโอ้บ้ากูสู้รู้อะไรบ้าเสียงเอซ่ากูน่ายังจีกา ช่วยพี่เมื่อเพื่อจะลงกูยาวตุ๊บกะเมื่อบ้าเมียลงกองนั่งลงกูสนุกแค่ไหนเลยไม่ท้าใส่เสียรู้แต่โมจีเป็นผู้แทนพี่สิมาอยากเห็นเรื่อยๆเนี่ยไม่อยากกูกูเรื่อยๆเนี่ยอยากเห็นเลยแต่โมก็จะสิมาแค่โมจะสิแค่เนี่ยแต่โมสิพี่สิกาเลยยินดีกองกองปีมาท้ายๆเดือนนี้อยากละกูอ่ะบ้าโหจะนอนเลยอ่ะกี่เสียรู้เนี่ยบ้างไม่รู้อ่ะกี่เจ้าจะได้จะลงหรือยังกูโหอ่ะตอนนี้ที่เกี่ยวอะไร หูจะช่วยกันหรอช่วยพี่นุ่นๆในชีวิตอะไรก็มีอยู่ตัวอะไรชีวิตอะไรบ้างหูจะช่วยเจ้าเลยยี่สิบดาวตีมีมีบ่ได้จะลงหนึ่งไปยาละมีอะไรบ้างอะคุณพ่อเอ๋หูรีเลสุดเด็กอ่ะส่วนตัดที่บ่าวอากงเนี่ยจะลงอยู่หูจะนอนไม่มีบุตรผู้พ่อเอ๋หูพี่นายเลยหูอะไรจะลงก็ไม่รู้จะทำยังไงสุดละหูปีรอไอ้จะลงยังส่วนอันนี้เดี๋ยวสัมผัสเลยหูจะลงหนึ่งชีวิตตีบีอาเสียไปใส่เสียหูลงเฮเร่ในลิ้นเจ้าดงอ่ะ ประกันตัวสุดเลยใส่เสียก็จับบุลาโอเคจับบุอะไรบ้างตัวเองเนี่ยไม่ใช่วิจูกายอ่ะโอ้งาเด็บีเสียจิมยังเห็นวิจูบ้าบ้าเขาเลยรีบยาเอรีวิจูเดี๋ยวมาเมื่อแต่งงาไปเสียจิมยังเห็นงาป่านนี้ส่วนอารมณ์ยาโอ้เจ้าลงบ้าบ้าเจ้าลงเนี่ยบ้าตัวเองเอกี้เจ้าลงงาโอ้กายาเด็กที่มีอายุเสียรู้ยาสิขันรู้ยาเลยเจ้าลงบ้าบ้าเขาเด็กกว่าเจ้าเลยตัวเองวิจูก็พับบีเจ้าลงสุดละก็เสียงสาเกเร เสียงอีสานก็น่าทบทวนดีกว่าลีลาเลยด้วยเจ้าลุงยังจำบูเจ้าลุงยังส่วนเอ็ดอะไรก็ตีจีเน่เอ็ดอะไรจะช่วยยอดเด็กอ่ะไอ้กี้ยังน่ากูไล่ล่าเกล้าอยู่เรื่อยๆเปลี่ยนเปลี่ยนเก๋ๆๆน่าท้อหนอสายเสียอีตัวยังมีบารีก็รอช่วยผู้ยากาเสียงอุ่นลงเงาเลยแต่ที่รีบว่าช่วยผู้จำยองยากาเสียงอุ่นที่อุ่นยังจีอ่ะจะเห็นมามีเมียสวยหนอมาดีเรื่อยๆชาวบ้านเลย
ตัวมิวยูก็รอเราไม่ได้ยินว่าเขาจะย้ายมีเหตุมิวยูไปพิบาร์เลยตัวยันนั่นเองก็รอช่วยบูดาบิดาอังโลมองกงมาลุนั่นเองไปเกเรไอ้เจ้ายาวลาเรขมารอมีบ้านเรียนรู้อยู่แล้วเสียดายเสียงลงงานก็ตัวเสียงเหมือนสาเกว่าวไอ้ที่ตรงนั้นเป็นเรื่องที่มอริกาตัวช่วยบูดาเสียงจีจีก็ลงมาตบหัวจ้าไปเป็นเรื่องที่ตัวยันโอต้องยิ่งจูเทเรียมาแข่งกันแข่งกันต้องเว้นลูกไปพิบาร์เลย ตัวเล่มีด้าจังหวะคนเดินออกมาดูเสถียรก็ไล่ตัวเขวายเงี้ยสินเด็กก็สู้กับวัฒนาปาราโกรตัวเอพีก็ไม่ใจเบาช่วยบุญโยกช่วยมันจีโชเซยาวลาโรตัวรูปเพื่อนเพื่อจับีตัวเซเพื่อเปียมาไล่ตัวเขวายเอรันเน่เสถียรมาพิสิเดกาลิเซกาลิสเวกันนี่บีโรเสวยงานนี่มาลูโรโรตะแคงซานตะแคงซาปาวิงงานนี่จะไล่ตัวเขวายบีโรน้องนี่เล่าเยาว์มาโรและเท้าพิสันเมนา เอริกันเนี่ยพิจารณาไม่ได้พี่บีมีมาบีเนี่ยพิจารณาไล่เขวายเอริมาโรพิจารณาไม่ได้จอตีรามยาวิสุเรไม่ได้มีเนี่ยยิ่งจะพิจารณาไว้สนาเจียงยาวเย็นโอ้น้องไปมีน้าเอาเนี่ยน้องเขียนช่วยเอพูเย่เอกี้ยังงูตัวบีโร่ผู้ช่วยพิจารณาไว้เอพูอุเวนาค่ะจะลงตีลีจะลงพิจารณาไว้เอรามยานาเป็นจะลงมังกรมาเย่โหจะน้องไปรู้ตรงยามาเลยโหช่วยเนี่ยกุมีเลสุเล่าท้ากุย มิงาพิจารณาไม่ได้สุดหรอลูชิลูเคมีฮับลูเรกุยโอเคบ้าบ้าช่วยบริษัทมาช่วยเดมันทานเนลสุลบีวิทาลัยไปตัวเบลเลตไอเมสักการ์ดการ์ดยาวยาเชมาโรเอพิโอโชลาริกาวันวันเลนิอาเจ้าตัวชิดเอติรามยาวิการอมาช่วยเซนพินิไปเอริจังโอโรจะลงเลสังบีเดพอวันนั้นก็พยายามพิจารณาไล่ดอมังกุโมตัดดีโรท้ากุยบลูเลไปดีเลสุสุท้าเจมา เยี่ยมมาตอนนี้นั่นแหละงาว่ากูเลยไม่พี่มาเนี่ยเล่นสิมีฮานเลยมาเมาไม่เนี่ยกูเฮ้ยโอเคบ้าบ้าชีสาลูเดตีรามยาวิกาเลยเนี่ยน่าเป็นมิโรชอลนาดีไว้นี่ร่าจังสิมิชาโนบ้าวแต่นี่มาโรกูโก้มาบารุงมาวิเอจะมาเชิงโอสิมิชาไหนโนบูมาวิกาเลยบ้าพี่นี่รู้โอ้เสียน่ามาฮะอพยูรีโอรีไว้ไว้เลยนี่ร่าลีไม่เล่ามาลาบ้าวมาวิอา จะมาดูเลือดเช้าสุนทรกุกงมาโอ้มาส่งลงมือแล้วมาวิ่งโอ้ทุกที่เพื่อสบายเฉยไม่มาเนี่ยสิมิชาส่งไปตัวก็ลิงจีเนี่ยอุตส่าห์มาวิ่งกันเลยไอ้ที่ไม่มาก็เสียชีวิตมาหัวบุเสียงกูกันนี่ละจะมาที่ไหนเก็บอาโก้เสียงมึงเป็นสาบาบุมาวิ่งเอาไปละไอ้ที่เราเปลี่ยนเอามาจากกันมาเว้ยมีแต่มีมาสักการะไปเลยพี่สาวไปเลยไอ้ยาวเว้ยมีอ๋อมันเนี่ยมูลนิธิเข้ามาแล้วพี่จะน่าจะไปเลย ตัวเองจะเอาเนี่ยมาหรอสบายเฉยไม่มาช่อช่อตียาวนี่แค่ไหนตัวก็เอาเอ็มโอจานี่ลงมาที่บีเมสเซทเองก็รู้เรื่องมาเต็งหาโลเช่นเอางูแลนจีรอสบายเฉยสินี่ก็อ่ะพอเอ็งยังไม่ใช่บ่าวปีรอตัวก็พับบีเอ็งนี่ดาวก็ตีตัวจ้าวเลยเอ็งน่ะมาหรอตัวเลยสโลก้ากันเนี่ยพี่ทุกข์เขวาเลยเชียร์เรนมาวิกาเลยตัวก็ยังไม่มองตัวเขวาเลยตัวเลยตัวเองพากูเชื่อใจกันไหมพากูพามามาเปลี่ยว ตัวกูเลยเตะบีเฮ้ยแบบแบบไม่ชีโร่บ่าวเอรันเนี่ยตัวเลยเส้นยืดเจ้าปีอาทิตย์ที่เลสโก้ช่องที่คู่เรามาเริ่มพิเคว่าเลยเอรีลูเน่เชื่อเดียวชาวตัวบีโร่สู้สองท่าเรงวยเล็กคนนั้นไม่เอ็งโอเปียนลากเขว่าเลยเอ็งโอยาวดอจงยาจับเป็นลูบีใส่กาเลนีก้าสเปียเล่ไล่สบายใจตาลีสีเล่ลูกเขว่าเลยเอรีกันนี่รอตรงนี้พาวิ่งยังกันนี่ตัวกูจีพิอารีสีเดียกูยาวเขว่าเลย ไอ้หน้ามาโร่ไต่เสียรีพี่เขาก็เสียรีเนี่ยด้วยเองแกมีอะไรแบบอยากตัวเขวายไอ้มาพ่อหนี้ลูกเรียนพี่บีไต่เสียอุสุเนี่ยดูแกเป็นพี่เขาก็มาช่วยได้สิเดียพี่เขาก็มาช่วยได้สิเดอพอไล่เขย่าเห็นฉันได้สูบีโร่ลุงเอ็ดเดียวเลยพี่ได้เจ้าไล่มาตัวเขวายไอ้ร้านเนี่ยปกติส่งมาก็โดนมาไต่เสียเสียเทนูพ่อเนี่ยยังจะกังจีกรอบไว้รีบไปพี่เขาไหนมีเรื่องจริงเสียใจแทนพี่บีโร่ แต่เนี่ยเช่นนี้ก็เข้าเข้าไปยังจะกังจีมาโร่ลีจีมูจีจ้าบีมูจูรีพี่บีโร่ต้องจ้าเยรีก้าว่าลงทุนจ้าละเข้าไปตุลูกาลุงเอ๋สุโร่พี่มีอะไรลุล่าเข้าไปแต่เสียเสียเทนี่ตัวเหตุเบิกาโร่ยี่สิเนี่ยมีบาบีเจ้าตรงเนี่ยได้มีรู้ตีตัวเข้าไปจะเป็นไม่ได้ตัวก็ไม่ใช่บ่าวแต่ข้ามาโร่ปอยดาราสิทูบีเนี่ยเบียวก็เสียกูเจ้าพ่อเนี่ยด้วยเข้าไปพอปอยดาราสิทูบี ภาพที่มารองเสียเอสิทูบีเองกูเป็นยังดูกามาเย็นลงดูไม่ยาวกว่าคงมีอันโจระพันไม่มีไหนบู
Sajinnya dah go dalai, dalane yau lalai me. Lu ngaze dia dahane wainkulu meyabu gua. Hoye lah si aye. Jauh di sini tu biar ngayau si biar. Di dia ni so cayau meyabe. Gua yau di tu biar no, jauh naro me biar. Ho, laji lu jam lah si a. Laichin le laike le, jauh lu biar pelau suan leji. Sebuah insan kemian le lalai bo. Ho, pelau biar le si a. Tengah insan mampai wa dua tepui. Yokuzu dua tepui. Tadde lu ngui ga ngayawe. Eri cengungga ngui ngaya sura garo shunne jeda welu ya bare. Erane lila yaong sobi. Siyao chau bharo siye me. Me cengung tengah ngu. Nyajit kao ma tonyo ta lakhe bare. Situ keme du garo on shui jibe pi bare. Tengah ngu ngu yao do. Iya ma nyongmin jie ao ma. Yokuzu dua tadde lu ati nani ne. Me pei wa dua ongpui tepui. Pori dara kusabyure nebelure dwe, thamme medase, wadase ni gule, kobrao ma tebiyo, lenai ni ne bienbi thawaare. Eri nao maro, lutatain za jindu biro, atin bien thalai baare. Na ye chengai gu yao do, siya gu jau baaga, ma phewa gu yo, yokuzo na gu yo, pori dara kusabyu nebelure gu yo, piyosu jumui anna biro, pasaka ne taimira gu, tebe aung shweji gu lai su zige baare. Pori dara ge do, Tegu anak silu bayi, emeh wadah temen bukannya cumi bayi. Jeno tau na leh, yo nyomyo panjemi, kuni sangsau jawab kono. Ailo emeh bian piosu ane miro, situ keme kuang suji go, ini cokelang cai biro. Dua le jine ma kampobi miyo lay bayi. Dagaro situ siem bilane, jalu obi miyo thale jine gane kongtu ya bame. Si angin kongtu lu ya bi, epin gu yangino. Tepian tepian di kau naik mari. Biar kamaro belu lebi agarane, suvi apa ma thulane lepai go, awang suvi je bebel ma cibebi mewai mari. Nampiro bezakane meda asingo kaitabi, tenle suvi kain sihde, pori darah siyone mosaiko piobiro, kulu awang suvi piangni le kedung mago, sone pawai mari. Awang suvi le nalona jaw, meda asingo kaitaya mari. Eri cimaro, macangku tenyai nega nampiro. Tengah kiri ka, tuju tonyo si jago mana mubi unik hebat. Eri cima be takulai dan jalu taji lejo, takulni awak tuju baku pila bare. Liu jika le nama lain ni raja, takulu tiada masuk biro, pimi pia pibi bongai bare. Jine ka suang jika lo, tuju matang hebo terasa obi jani hebat. Tapi me bongai cuma silo, majangun tengah kongu pila hebat. Eri kama we, jawatari ye temiwe ga, turu si go jau labi o, takhu lo temi, pichin jenau ma bilai be, bebe nyabian yai jawa re. Nau so maro, yeskeng go jau dwa jawa re. Gansu jeno, tenyeng go moma trebi dwa re takhu re ga, kuya ba pisiwe go taage ro, turu kula dalo pia dwa wa re. Eri nao maro, turu ma kure jau, bori dara sitho ni re jau pio bime, yeri ga ma yong jawa wu. Nau so maro, turu tonyo le, Tahun ini sih jadual kebal. Erane tu le, seni ni bawa ko jizom nyobi nikah lay bal. Yang orang yau do, buat tahun ha lumai tu ne tui kebal. Turu pega, turu tegu wemi soye, sabu nebo, lonyong ye alon tawen yume lu piawi me nyimpe kelay bal. Eri lo ni ye ne, keladri mona sura tu ne India ko padua kebal. Keladri garo, bumi ma cegari le miaji paisan thabi chena bal. Tapi mereka siapa pun sihir itu sampai susah nak wadana tonge bae. Tapi malah tiba tiba itu jauh dua biru, luyun le lautan le pelu itu canggu jailu si kaum bibi wake bae. Tiba puji ka mui bae nelu piu bae. Bapa lu mian cina le piu, u jail si kaum piu bae. Dah mukamu, hu mukamu mesti apa ka bapa lu sahna lalu, juga macam puli, hu cina le macam bapa bapa, hu cina luyun lu bae. Tiba lu itu Bayunya lautan le di la, oh, madi bau bo. Dah seni ludiya ye, yunya lautan le pelui be. Oh, cenawa nengen bandung a PC seni ko susah ne luwa. Tuga le, piu piu ni le pelui ko cibiro tu boh jani bae. Sihu le, yen tupe ni bae. Mida ye kanu mihabu la, tati ye, oh, lojin lo bau ye. Kai, pelu ma dami aro le, siuda bae. Jodoh kuro jodoh lai me. Labi labu ni mu maro. Di beli ko, adan cuy aku mau bani. Bapa lu lepo, makau mau kue, belum makau nak lepo ye. Lu di dia je.
Tiba puji garo, tiba pada sekarang ni, kara lama ni lama tiba, siyo biro, pelbagai wabun ni terbilai bai. Tetapi ecuduri esyam pisi kemaroh, asyik dengan payaju, okey, jio, keyo, erarin itu, telung musang lesu dulu si bai. Nampiro, ini dua kiri dua, esyam pisi jauh tuyo, esyam pisi jauh tuyo ni, jute mite ri, pasang segu enji, si pisi dulu agong si bai. ตอนนี้มารอในงานจะได้เดียวกับผิวผิวเผยเผยอย่างเช่นสีเดียบเลยก็จีบีตู้เย็นเอาขันยาส่วนก็ไม่บาดเลยแต่ที่ก็เช่นอะไรรอสีนุ่งก็ไม่บาดเลยโดนอะไรบ้างแต่ก็เช่นเวลาโน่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 ลูยูเนี่ยเลวทาร์เลยลูยูเลี้ยงเพียงยูเนี่ยเลวทาร์หรอวะโอ้แต่ยังมีลูละมีบาดเลยมีบาดเลยไม่บาดเลยจะโน้เสียงว่าอะไรแต่ที่ก็เลยใจที่ยาร้องมาพิจารณาว่าเกิดเหตุการณ์เป็นยังไงอยู่บีร์ ภาษาหมาเจ็บมั่งไม่รู้จักตัวก็มีแรงจะอะไรบ้างเลยที่ที่ที่ป้าลุงก็มองยาหนุ่มๆเนี่ยเลยป้าลุงลงเว้ยป้าพี่ลุงมั่งมองยามาเลยตัวก็เว้ยไม่รู้อุตส่าห์โหที่นี่ก็ลากเว้ยนี่เลยที่ที่เอ๋ลากเว้ยเนี่ยภาษาไม่รู้ลงก็มองยาโหที่แบบพูดจีก็เปลี่ยนท่าเลยเลยที่บริโภคลาบีลากเว้ยมามั่งมองเนี่ยโหโหโหเห็นเพื่อนเดี๋ยวเราเปลี่ยนท่าเลยเลยตัวเปลี่ยนไม่ก็ยาวนู่นละก็มองเอ๋ หกเด็กคู่พี่เป็นลูกน้องตัวที่เจ้าไม่ยอมมูไว้ดูเจ้าเนาะน้ำมูน่าแต่ด้วยมูพี่ยามาเว้ยแต่เนี่ยตอนนี้เจ้ากันนี่แต่ที่ก็ที่เป็นลูกอยู่เป็นลูกตัวเองเป็นสมาร์ทีบีมูพี่อะไรไปจะไปแม่เป็นลูกเด็กก็ไม่มาที่เอาเองงูใช้เด็ดเดียวทุลาระกูจะเลยยาไปข้าเรียนลาบีลาบีมาหูเดียดีมาโรที่เป็นลูกมูเข้าบัวเลยเอรีดงาโรที่เป็นอยู่เป็นลูกมูดงาเงาดันส่งลูกเดียวทุกเข้าไป เงาแต่ลิงก์อาชอบอยู่แบบพี่บาร์เลยอะคุณมองดูทัวร์อะไรแต่งงานหรอไม่มาเดียวงูนี่เลยแต่งพี่บาร์เลยในงานจัดงานเลยไปลุยแต่งงูน่าสวยมั้ยหรอจะไปสิทัวร์อะไรยาวะจะมันเนี่ยเพียงงูลาชิมีเปล่าใช่ไหมล่ะโอเคยาวะเลยโหเสียงงูนี่เราปีกเก็บวะไอ้ท่านเนี่ยในงานจัดงานเลยทัวร์งูนี่เนี่ยเสียงปีบีโร่บางชาโกอยู่บีทัวร์ตัววะเลยโหน้องนี่ลำอยู่เป็นลูกเลยตัวที่ ไม่ก็เลยเสียงวิ่งส่งไม่บอกกว่าแต่ที่เลยเสียงวิ่งก็ตัวเองก็เห็นอยู่เด็กก็เทียบอยู่อยู่เป็นลูกก็นักแค่ไหนส่งไลน์ไปวันนั้นเจเนียบอยู่มันโชคดีเลยเปลี่ยนเทียบอยู่ตัวก้าวก็มองไปเห็นเปลี่ยนมาเว้ยตัวเองนั่งว่ากากะไปรีบบอกอยู่ตัวเองก้าวก็เว้นใจแค่ไรไปแต่ที่เลยอยู่เพื่อเสียงเนี่ยติดส่งตัวแค่ยาไป แต่我是要搞那哈咯，这天个咯也我等下，明天中午这天没来的，不如他出来的，等呢，他就家里话嘞。都也记住先，这天没事咯，都来比如边某边也话嘞。哎呀呢，都来太奶奶我叫大比咯，麻烦听妈妈老老开也话嘞。龙安县太奶奶妈哈咯，悄悄啦啦，当当飘飘没皮话嘞。都个别在门那老婆位，阿大皮皮摇摇，等奶奶说咯，这天妈哈先开门，阿尼妈靠他来话嘞。 ปีโร่เวกองซาลาเรซิมีซากองตอกไปเรื่อยๆเฉลี่ยได้ไปตัดที่มาหาบูลายโน่ตัวก็พลายนั่นเลยตัวเอกามาโกอายุเนี่ยปลายลูกไปตัวกูโร่ช่องยองลีลาสองจีนี่เรื่อยๆสิมาเลยตัวเยี่ยมไปตัวมาเอ็นี่มาสั่นนี่โน่อันนี้สินายบีทำมาโมโหเสียเปียตัวนี่มาเลยตัวนี้มาเราเป็นเลยเป็นมาหาเพื่อนนี่โร่ไลน์นี่จีลาลาเจ้าไปกูพบีเปียนผู้ลงนี่โร่มาเว้ย มูรินเอ็ดูไลน์ลูบิโร่งาเพื่อนสิ่งสองน้อยใจมาโร่ตัวกูลูดิโอก็ย้ายชาไลโร่ไลน์แทนนี่เป็นเลยกูจะไปก็ไม่มีแล้วไม่มีมีหัวตัวอะไรสิ่งที่กูมีนี่เลยใช่ไหมเว้ยงั้นพี่ลงตรงกูไปมีหัวบ้านนี่โร่มีมางาเพื่อนลีกามีโร่อัตชิงเอวายไอ้ที่แต่งงานมาขนาดนี้เนี่ยเป็นเรื่องอะไรยังดีจีตบ้านเนี่ยจุกเอวายไม่งั้นไม่ได้น่าว้าเว้ยกูตีกันขนาดจะยังไม่จะไปไม่ได้ไหนมูกู ปีโร่เมียนเปโร่มาเลยเมียมาไม่ยาบูเมียมาเรียกเมียงูชิดเดเมียนซาดาก็พงจีเดซาดาพี่นี่รู้เว้ยกูเมียบัวมาเมียเมียนเนี่ยลูกปาร์ตคู่มาไม่ใช่บูจะนี่มาโร่เมียนเสียจีเดสูพี่เอาไหมลูกแดงก็เมียงูเอ้าลิซาจารีไม่กูเฮ้ยลาพายดีเย่เมียยังต้องว่าเวลาปะต้องว่าเสียงอาศิโกเปียนละเกะงาเมียงูเส้นใหญ่จังกันนี่สาวนี่ไหมงาเย็นเนี่ยเมียกูไม่ท้า เจดีจีอุจจารโลงลุ้งแต่เงี้ยมันไม่เคยยิ่งอบยาเอชงเนี่ยท้องเนี่ยมาเวนียาดามยาลีเม
จะน้องก็ไม่ได้บ้ามาเล่าผู้เบียร์เขาจะเล่าเรื่องดูเลยแกมาเก่าเองเอชูเทท่องเนี่ยยาวดาเบกว่าตัวเราตัวเราที่มามองกูมองไม่เนี่ยงาเปลี่ยนกูส่งส่งยามาบ้างาเส้นใจตรงจีก็พยายามมาส่งเนี่ยไหมตรงนี้เนาะตรงนี้ดูเลยไปยังที่จีเนี่ยคุยความพี่รอพี่เชียงพี่มองผ่านเชื่อสบีชาวตัวอะไรด่าตรงจีดีเอพันแข่งยามาเลยไอ้หนามารอยังที่จีอุดรลงหอกเกล้าแม่มาล้าสบี ที่ได้เสด็จไปเนาะช่วงนี้ทางการตู้ยังพิมพ์มาเป็นลูกที่ไล่ไปไอ้เรื่องนี้ทางการลูลาโร่พูดยังจะมาติงเงินไว้แค่ไล่ไปไอ้เรื่องนี้ตอนนี้ต้องมีเรื่องขมารอจะได้ยืดอุดรลงเองซึ่งยังจะมีพูดยังจะมาชิงดาราโก้ตัวไปตีอะไรไปไอ้เรื่องนี้มาเว้ยตัวเอ็มเอสุไม่เข้าไปเอ็มเอทมารอจะได้ยืดอุดรลงอ่ะอันนี้ยังเข้าในการนี้ท่าลาบีตัวก็เข้าในไปไอ้เรื่องนี้ตัวเลย เจ้าอาเลอาเนี่ยเอียกันเนี่ยโนลาโร่จะกูรู้มาช่วยดีช่วยนี่ไปฮะงาโก้จะได้ที่คนนี้พี่เนี่ยดูเหี้ยกว่างาโก้ดูที่พวกคนนี้ละจะดูนี่พวกคนนี้ละมันดีบุตรงนี้ก็เลยสิบีงาพี่เลยพี่เนี่ยพี่สุดหรองาที่รู้นี่รู้มาพี่ดีบุจะคู่คู่จูซาบีสาวชาลงมาพี่ไหมแต่ยังลงเส้นใจเนี่ยโมลินเนี่ยขามาโร่รวยกว่ารวยหลายปีโมลินยังงูตัวไม่กล้ากูสิบีรอ เส้นใจตรงนี้ก็ทุลักเกบาร์เลยยานี่ตัวนายเรามาโรเส้นใจตรงนี้ก็ยาวชิเกบาร์เลยตรงนี้มาโรเส้นใจพี่อะไรชิบาร์เลยเฮ้ยก็พี่พี่เป็นยังไงเขาขอไล่เดินเดินยาวเขาเนี่ยเป็นจีดัวบีพี่เป็นยังไงจีไล่ดอไอ้ยูดีเขาก็ไม่น่ารู้เวทาวาร์เลยไม่ก็พากงเลยพี่ไม่ก็ไอ้ยูล่ะเฮ้ยล่ะมีจีอะไรไอ้ยูเนี่ยดูว่าเอกว่าเจ้าก็เอาเขาไม่ยากขมยากไปชิวนี่ละมาก็ไอ้ยู มีเงาอันนั้นกว่ามีเลยชาวตัวนี้เด็กกองมาเลยชาวตัวนี้เด็กกองไหมมีเลยอยู่มาเลยอยู่ไปเปล่ามีพากุญีลูลูเลยช่วยละงวยละที่มีละเอล่ะมีจีอะไรที่เอาอยากกูไล่ชาวนี้เด็กปงเวกว่าเขาเยล่ะมีชาวนี้ละลูลาเยฮันละเสด็จละไม่ดีละละจะดูจีน่ากาจะดูจีจะพาไปเนี่ยไม่ก็ประตูรูช่วยบ้าละเตียงละชีบุละจะดูจีอุดรลงไป ที่มากูก็มาเฮ้ไม่รู้ใครเด้ไม่แน่ไม่ก็กูก็มาไม่เข้าปุ๋ยละเข้าปะเลยโหเจ้าเนี่ยไม่กูขมยาไปรู้เรื่องที่นี่อะไรเอร่าเรื่องไม่มีเนี่ยกูรู้ชาเนี่ยยี่ดีจีอุจจารุงสุระเข้ามาด้วยละทันสิคนนี่เดียวจะโดนลูกจีเอรี่ยูทูจีเอชิกาจังหนึ่งเงาจีดีจีอุจจารุงเนี่ยนี่อะไรเก๋ตัวไปรอเฮ้เฮ้เฮ้เก๋บ้าเฮ้ก็มาก็ช่วยไม่เลยมุโน ยาเล่มันยาบูมาหูก้าหูก้าเลยมาเบียวบูกว่าตัวเราเมาเองก็เศร้าหนิเลยตัวเองเนี่ยไม่กูรอจะข้ามมาไม่มีบุเรยูก้าตีนี่ไปเลยปีรอตัวก้าเบียวไล่ไปเลยจะตีจีเศร้าหนิเลยเด้ตัวเลี้ยงอยู่ไล่เดียดายลูกเจ้าต้องตั้งเองก็เจ้าไล่ดอเจ้าหนิเลยเจ้ากงจ้าก้าว่าเจ้าหนิเลยสิมาจะตีจีอุจจารุงก็แต่ไม่มีไล่ยาไปเลยตัวก้าพูดหนิปีรอมีบุก้าเลยเย็นหนิไปเลย ไปยังดีเจ้าลาบีลากว่าโอเคเจ้าไปบีบ้างาโคเรดเดไม่จ่ายลูลาฮะงาเกาหลีบีบ้าบลูไม่ได้รู้งาไม่รู้งาโคราลีกว่าปัจจุบันเราตัวเจ้าหน้าไปมันนี่การงาตัวโคราเลยน่าจะมาเอ็มกูพิมพ์ตีอะไรไปไปยังดีข้าวเนี่ยจีโอหูมาลีกว่าไอ้ที่ยังไม่เอ็กซ์กูรู้ยี่ เขาบาร์เลยตัวเองไม่เท่ากันยี่ดีจีวันเอเจติเขาเนี่ยจีโก้ว่าจังบ่มามีอะไรยาบาร์เลยตัวเลยไอ้กี้เอพูยงจุ้ยจงเลยสิเกบุโรพ่อผมมีก็สวยเป็นนี่บาร์เลยพี่มีสวยเลยพ่อสวยเลยคลีลีสวยเลยลูกบีโรยี่ดีจีก็ตบหัวจ้าบีเปลี่ยนนี่บาร์เลยไม่จังตีละก็มาโอเคเป็นยอดตีละเอาตีบาร์เลย ถ้าสูเสียงสักคนหนึ่งก็ยอมตีละโอเคตีไปเลยไปยังดีจะได้ตันดีสุราก็ยอมมินตีละโอเคตีไปเลยโหท่านเนี่ยไปยังดีจันโอเส้นใจพี่เอาไว้มาอยู่เดียวเนี่ยตัวเกเรตัวก็จันโอเนี่ยไม่ยอมจันโอยาวเดชเชียวโหจะได้จีบก็ยอมตีนี่เลยโหตัวก็รอจันโอมาตีบุโหตัวก็ไปเลยไปยังดีไว้สาบเอกว่า
Waisa? Ho, ba waisa no ba ye dia. Down there down sin waisa be kwa. Tu le jin yin sha yin su jin yin ga ni si ne ne saung twa lo akhu lo phit da. Nga si pinya la tin bu de kwa. Da ba me a cha myin le ba le ya ni de. Akhu ro taung maw ko sin lai tet lai lou ni lo. Down there down sin waisa lo kho ya da. A de ju ni lo nga le tu ko kho ma tong naw. Min le a de ma ju ne cha la. Min nga ne ni ma la. Ho, ba ye de be tong ni pyin la dwe so. Hau ba de. Minga nga ko sia lou ma la de be khan ma la mi da. De be khan ma ba ba ye de. Kaung mi kaung mi. Ho wa si bai ne ko ho shi ga san chong ne ga ji pi aw khat the san kwa. A ra ne tu le sia da ma khai ne dai 4000 tan mo na lon ne ye than mi do phit lai ba de. Si bai ga ro 6 tan win si bai phit bi do 10 tan le ma pi 15 tan le ma pi ba wo. Kaung maw. Pi bi la kwa. Ma pi de bu ba ye de. เปียงผิงห่าลุยฮะทุซันมาเปียโหบะโลผิผิยีก็ไม่ปี้วูบายะเตยโหจโนฉีกงละบั้นจ่าเนบีจูฮะจูตีตวายหนอปี้มาบ่ฮู้วูบายะเตยฮ่าๆๆๆเม็งก็ตาไม่ปี้วูเปียวเนดาโหมายีกูแช่นลุเอ๋โหเยลาเปียบายะเตย ตุเลยะติจีเยสีมาตုံးเนตုံးโมตะเป้ขันมิรอไคนะมะโกลุบปี้เกบาเรตะบิเมตุโกรออะกิเยโทเนเตมะปี้เกบาวตုံးเนโลโลโพจูโกเบซวยคันเกบาเรนาวบิรอเปซีมิกะปะโลตုံးเวเนเปซีมิกโกปะโลตုံးเอราเบเปียวเกบาเรตะนีมารอกุมอพยาบายะเตมีรวยเตอิตวาเวกวาเมียนๆลาเกนอโฮเวนดีเวมะเวเนดีนีกะอะเยจีเยกวา အဲ့ဒါနဲ့ပတ်စံကင်ပြီးတော့တောင်အောင်ကိုစင်းဈေးရှိရောက်ကိုသွားပြီးမိသွေးအိတ်ကိုပခုံးပေါ်ထမ်းရင်းရန်ကိုအကူမာတော့ဟဲ့ဟဲ့အချမ်းတဲ့လူကိုဝင်တိုက်သွားပြီးဟဲ့အဲ့ဒီစကားကိုပဲကြားလိုက်ပြီးတော့ကားတစ်စီးကသူ့ကိုဝင်တိုက်သွားပါတယ်မိသွေးအိတ်ရောလူရောလွင့်စင်ပြီးတော့သတိမိသွားပါတယ်သတိရသွားတော့ဈေးုံဘော်ကိုရောက်နေခဲ့ပါတယ်ဈေးုံဘော်မှာတော့သူသတိမိနေတာ၃ရက်ရှိပြီးတော့ရတ
那边给人家留了个，都给一点点的把个垃圾呗，不是太过现实的差别的，将表表完了。哎，听妈喂，小文要那边了，不留你的嘞，得打多少了？啊，好个，刚买的小姨，刚要目的了，贵，啊，没目的吧？我表，谁叫我闹僵哟，没米了，好个，没米完了。小文进来问他多少了，闹着你妈了，都是用个新闻下班的，是用个新米了，把一点事也给我带来着。 把一点搞了没洗着吧不？对呀，考那几来没洗着呗呢？跑步有呢，必须得穿呗，讲个话嘞。哎，让呢，好好地地小鸡来着，跑步有木嘛，啥子上考出啥啥个，对来也话嘞。狗毛，新衣裳搞哪个嘞？水皮的这龙骨也不，对面的那龙骨新个也嘞。明我来俺母舅这龙，那是这块别个嘞。明鸡巴来呢，古装皮皮啊，古族这一挂。 我哥名字叫天马木叉呢，我姓林，俺爹名嘞，皮亚哥是这边，那宋氏的嘛，明年六十五，他不拿来着，哎，六十五叫我，不六百出家，龙王嘛表扬我，但明年他就拿别个了，明年大哥也不请个呀，你话我，那宋氏的这件要人哦，明年用几十家的多，表情表给我。 咱们买地来收购了，老王话要么啥呢？养啥啥呢？六六老米家的路皮皮，不话过么讲皮来没？不都过买嘞？我们也皮没皮个呢？明个月的不都那嘛么太甜哦？地里的马里边伢么西呗？哎，皮西个冬面，马里伢子中央里面，明来过两边过住这边，不话过讲老多，俺过来么啥呢？明来么面呢？俺来不话过讲老多。 为某地两亩多少米？明年二里两亩多少下米？明年是今年米多少米咯？一对几五条路？一对几个咯？都和二里条路来说呢，啥子上别个比较多来着？今年前提为批八嘞。对也讲对的老家咯，一对几五条路啊，明年里当一对几五肯定也得白路嘞加下话嘞。阿爸阿妹讲到有下大路嘞加下话嘞。二里毛脚水条路来说嘞，也比闹白马咯，都把路路几把拉话嘞。 大妹妹，明晚龙王没压开吧？我。
ไม่มีอะไรสูงไม่ได้แต่จะอยากเยี่ยมมาโรกูลองพิสูจน์เด็กๆชิสุมยาชิดว่าบ้างไหมคุณกูสุมยากูโรตัวเองมีบารีของชาเกเรช่วยผมมาเต็มเลยชิมันท้าบารีจะได้ยินเสียงหน้าได้ไหมอะไรเลสุกูโรท้าบ้านเด็กๆว่าเลยรู้ว่าดารีเลทเยี่ยงโนอันนี้เต็มเปียบาลีไหมก็สาเหตุใหญ่พิสิงอารมณ์เอร่าเบียจุดมีมาไอ้กี้เป็นยังไงส่วนมีเหตุส่วนโนปีอาทิตย์กายอาทิตย์ แต่หน้าเต็มที่โชคก็เป็นอย่างเต็มที่ไปเลยแต่ลุงมีกูสิเก็บบุหรี่ไปอ่ะใช่แต่มาเลยใช่เลยทำไมไม่ได้เต็มที่เว้นพี่สิ่งก็จะส่งที่อย่างเลทเทม่าจะจานี่ลุงไม่อยากบุหรี่อ่ะเช่นเสียงตุ๊กตาหน้ากูตุ๊กเปียตัวละมีสิเลยเสียงจริงเลยอยู่ไม่เสียงจริงเลยนี่เขาไปละจะเอาเลยป้าอุกงมองมีสิเลยลูกจีพี่ตัวมีกูอ๋อหน้าท้องไปรอทุกสัปดาห์โมจูช่วยกูแต่ลุงนี่กูแรงจริง อาบ้าอุกงมองเย่บอกว่าจะจงนี่กูรอสับปีรอหน้าท้องจริงนี่ตรงไม่พี่ป่าเลยโอเคป่ะพี่คุณเดินสับปีกี่ดาวรอมองยูมันแต่เนี่ยยี่ดาวทารีช่วยบูดาอุกงมองสุดเลยแสดงกูเดินสับปีกี่ดาวพี่ป่าเลยพี่น้องนี่ที่มาเลยจะน้องเรียน